এইটা টিভিতে চলবে জল পাচ্ছি না তাই বসেছি সকাল থেকে জল সকাল আটটা থেকে লাইন দিয়েছে গাড়ি আসবে এই গাড়ি আসবে গাড়ি তো চলে গেল দু তিনবার আমরা পাচ্ছি না জল এখানে আপনারা কাউকে জানিয়েছেন কোন প্রধান হ্যাঁ মুখিয়াকে বলা হয়েছে মুখিয়া বলছে হ্যাঁ এই সকালে দেবে কখন বলছে বিকেলে দেবে এখানে কি জল দেয় না জল দেয় ও পাঁচ মিনিট পনেরো মিনিট পনেরো দশ মিনিট এইভাবে জল দেয় একদিন পরে পরে আপনার কি এমনি লাইনে জল পড়ে না টেপে যা জল পড়ে কুড়ি মিনিট জল দেয় তাতে কেউ এক গ্যালন কেউ দু গ্যালন এইভাবে জল পায় আপনারা কি চাইছেন আমরা চাইছি সব কমসে কম টেপে ভালো জল পড়ে দু ঘন্টা দিক सुबह से हम लोग खड़ा है पर अभी तक पानी नहीं दिया है नल में भी पानी नहीं देता है गली का सारा नल बंद हो गया है आप लोग क्या चाहते हैं हम लोग चाहते हैं कि हम लोग को पानी का सुविधा मिले आप लोग को पानी यहाँ नहीं मिलता नहीं पानी नहीं मिलता हम लोग को हम लोग पानी नहीं मिलता बाहर भी नहीं मिलता है गली में भी नहीं मिलता है।